나는 처음에 암 수술하던 30살에 알았어. 많은 인간관계에 얼기설기 무슨 뭐 오지랖 넓은 거 다 쓸데없다는 걸. 그저 한두 사람 잡고 사는 거야, 인생이. 그렇더라고. 왜 설명 없이 나를 알아주는 인간들 있잖아. 내가 뭘 그랬을 때, 야, 너 진짜 그거 왜 그랬냐? 하고 묻지 않는 사이. 난 걔가 왜 그랬는지 알아. 하고 알아주는 사이. 난 그런 사람만 몇 붙잡고 살면 된다고 생각하니까 난 늘 혼자 있어. 우리 강아지하고.